الحمد لله. الحمد لله الذي خلق فسوى، والذي قدر فهدى. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم وعلى آله وصحبه أجمعين. أما بعد، فيا أيها المؤمنون، أوصيكم ونفسي بتقوى الله تعالى. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ މަތިވެރިވަންތަ މާތް ﷲ އަށޭ. އެކަލާނގެއީ އެންމެހާ ތަކެތި ހައްދަވާ ފުރިހަމަ ކުރެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ އެންމެހާ ތަކެތި މިންވަރު ކުރައްވާ އެތަކެއްޗަށް މަގު ދެއްކެވި ރަސްކަލާނގެ. ހަމަކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޑުހެކިވަމެ. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޑުހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވަވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނު އާލު އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ، މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ތިޔަ އެންމެންނާ އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރި. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވީ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. މުސްލިމް އަޚުންނޭ! ހަމަކަށަވަރުން ޤިޔާމަތްދުވަހަކީ ހޫނުކަން ގަދަވެގެންވާ ބިރުވެރި ދުވަހެކޭ. އެ ދުވަހުގެ ބިރުވެރިކަން ސިފަކުރައްވާ މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގައިވޭ، އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ވެރިރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. ހަމަކަށަވަރުން ޤިޔާމަތް ވުމުގެ ބިންހެލުމަކީ ބޮޑުވެގެން ވާ ކަމެއް. ތިޔަބައިމީހުން އެ ޒަލްޒަލާ ފެންނަ ދުވަހު ކިރުމައިން އެއުރެން ކިރުދޭ ދަރިންގެ މަތިން ހަނދާން ނެތި، އަދި މާބަނޑު އަންހެނުން އެއުރެންގެ ބަނޑުގަ އޮތް ދަރި ވިހާ، އަދި މީސްތަކުން މަސްތުވެފައިވާ ތިބޭ ބައެއްފަދައިން ތިބާ ދެކޭނެ. ނަމަވެސް އެއުރެން ވަނީ މަސްތުވެފައެއް ނޫނޭ. އެހެންކަމުން ﷲ ގެ ޢަޒާބު ގަދަފަދައީއޭ. މުސްލިމް އަޚުންނޭ، ﷲ ގެ ޢަރުޝީގެ ހިޔާ ނޫން އެހެން ހިޔަލެއް ނުވާ އެ ދުވަހު، އެ ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ބައެއްގެ ވާހަކަ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވޭ. އެއީ އަތްމަތި ދަތި މީހާއަށް އޭނާގެ ދަރަނި އަދާކުރުމުގަ ލުއިކޮށްދޭ މީހުންނާ، ޢަދުލުވެރި އިމާމާއި، އޭނާގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުންމަތީ ބޮޑުވި ޒުވާނާއާ، މިސްކިތަށް ހިތްޖެހިފައިވާ މީހާއާ، ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވެ އެކުގަ އުޅެ، އެއްގޮތުގަ ވަކިވެ ދިޔަ ދެމީހުންނާ، ހަސަބާ ނަސަބު އަރާ ހުރި ރީތި އަންހެނަކު ފާޙިޝް ކަމަކަށް ދަޢުވަތު ދިނުމުން، އަހުރެން ﷲ ދެކެ ބިރުގަނެއޭ ބުނެ، އެކަމުން ދުރުހެލިވި މީހާއާ، ކަނާތުން ކުރި ޞަދަޤާތް އޭނާގެ ވާތަށްވެސް ނޭނގޭހާ ސިއްރުން ކުރި މީހާއާ، އެކަނިމާ އެކަނި ތަނެއްގަ އިނދެ ﷲ އަށް ޙަމްދުކޮށް އޭނާގެ ދެލޮލުން ކަރުނަ އޮހި މީހާއޭ. އަޅަމެންނީ އިބަ އިލާހުގެ ޢަރުޝީގެ ހިޔާވަހިކަމުން ހިޔާ ލިބޭ ބައެއްކަމުގަ ލައްވާށި. މުސްލިމް އަޚުންނޭ! ކީރިތި މާތް ނަބިއްޔާ މައްޗަށް ޞަލަވާތް ކިޔުމަށް މާތް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވަވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނު އާލު އަޞްޙާބީން އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. اللهم اغفر لي للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون.